맨날 좋은 날만 있다면 그게 인생이겠는가. 창밖의 풍경이 어제와 다름없어 보여도 우리의 마음에는 날마다 다른 바람이 불어옵니다. 어떤 날은 따스한 햇살에 온몸이 녹아내리듯 평온하지만 또 어떤 날은 예고 없이 찾아온 먹구름에 마음의 길이 보이지 않기도 합니다. 우리는 늘 갈구합니다. 내 삶에 오직 맑은 날만 있기를, 내 자녀와 내 앞길에 가시밭길은 전혀 없기를 말입니다. 하지만 가만히 숨을 고르고 지나온 길을 되짚어 보십시오. 정녕 햇살만 가득했던 날들이 당신을 지금의 깊고 넓은 사람으로 만들어 주었습니까? 오늘 그 길 위에 서서 아픈 날의 의미와 슬픈 날의 축복에 대해 조용히 이야기를 나누어 보려 합니다. 일부 달콤한 평온이라는 거대한 착각. 우리는 흔히 아무런 파도도 일지 않는 잔잔한 상태만을 행복이라 부르곤 합니다. 자녀가 큰 사고 없이 제자리를 지켜주고 내 몸 어디 하나 쑤시는 곳 없이 아침을 맞이하며 곳간에 재물이 줄지 않고 차곡차곡 쌓이는 것. 그것을 인생의 정답이라 믿으며 우리는 평생을 앞만 보고 달려왔습니다. 하지만 지난 세월의 긴 여정을 가만히 돌이켜 보십시오. 정말로 아무 일도 없었던 그 평온한 날들이 당신에게 무엇을 남겨주었습니까? 바람 한 점 불지 않는 연못의 물은 결국 고여서 썩기 마련이고, 거친 비바람을 맞지 않은 나무는 땅속 깊이 뿌리를 내리는 법을 잊어버립니다. 오래전 어느 농부가 하늘을 원망하며 비바람 한 번 없이 오직 따뜻한 햇살만 내리쬐게 해달라고 간절히 빌었습니다. 하늘은 그의 소원을 들어주어 1년 내내 찬란한 태양만을 허락했습니다. 농부는 기뻐하며 추수 때를 기다렸지만 막상 수확한 이삭에는 알곡이 하나도 들어있지 않았습니다. 바람이 불어 꽃가루를 옮겨주지 않았고 적당한 시련이 없어 식물이 스스로를 단단하게 만들지 않았기 때문입니다. 이처럼 시련 없는 평온함은 겉모습만 번지르르한 빈 껍데기를 만들 뿐입니다. 가장 가깝다고 믿었던 사람에게 차마 내뱉지 못한 채 삼켜야 했던 억울함이 당신의 밤을 뒤흔들 때가 있습니다. 그럴 때 우리는 세상의 순리를 원망하며 왜 나에게만 이런 시련을 주느냐고 묻지만, 사실 그 시련은 당신의 영혼의 알곡을 채우기 위한 지극한 배려입니다. 우리는 고통을 도망쳐야 할 불길한 적이라고만 여기지만 사실 고통은 잠들어 있던 우리의 영혼을 흔들어 깨우기 위해 찾아오는 가장 정직한 스승입니다. 인생이라는 거대한 도자기를 빚을 때 부드러운 진흙 상태로만 머물러 있다면 그것은 작은 충격에도 힘없이 무너지는 한낱 흙덩이에 불과할 뿐입니다. 천도가 넘는 뜨거운 불가마 속에서 살을 애는 듯한 불길을 견뎌내야만 비로소 은은한 빛을 머금은 고귀한 청자로 거듭날 수 있는 법입니다. 그대가 지금 겪고 있는 그 이름 모를 괴로움과 가슴 밑바닥에서 올라오는 허무함은 당신이라는 존재를 더욱 단단하고 아름답게 빚어내기 위한 세상의 정교한 손길입니다. 좋은 날은 우리에게 웃음을 주지만 궂은 날은 우리에게 깊이를 줍니다. 눈물 뒤에 얻은 깨달음은 영혼의 뼈가 되어 평생을 지탱해 줍니다. 그러니 오늘 하루가 당신의 뜻대로 되지 않았다고 해서 스스로를 탓하거나 인생을 비관하지 마십시오. 그 파도가 지나간 자리에는 이전의 당신은 상상할 수 없었던 거대한 평온이 반드시 남겨져 있을 것입니다. 2부, 비 내리는 날에만 피는 꽃. 지난 세월을 굽이굽이 돌이켜보면 우리가 가장 크게 성장했던 순간은 언제나 화창한 봄날이 아니라 눈물 젖은 빵을 씹으며 창밖의 빗소리를 듣던 그 쓸쓸한 날들이었습니다. 명절날 온 가족이 모여 북적이는 웃음소리가 담장을 넘을 때 문득 자녀들의 무심한 말 한마디나 곁에 있는 이의 차가운 눈빛에 가슴이 철렁 내려앉던 그 순간을 기억하십니까? 내 젊음을 다 바쳐 어떻게 일궈온 가정인데 하는 그 뜨거운 보상 심리가 거친 파도처럼 밀려올 때 우리는
세상에 홀로 던져진 것 같은 지독한 고독을 느낍니다. 이런 마음이 들 때면 진흙탕 속에 핀 연꽃을 가만히 떠올려 보십시오. 어느 날 나그네가 연꽃을 보고 어찌 이리 더러운 곳에 뿌리를 내리고 있느냐며 가여워하자 연꽃은 이 진흙에 영양분이 없었다면 나는 결코 향기로운 꽃을 피울 수 없었을 것이라고 대답했습니다. 우리가 겪는 일상의 고단함과 자녀에 대한 서운함은 바로 그 연꽃을 피우기 위한 진흙과 같습니다. 만약 자녀들이 늘 내 마음 같고 배우자가 늘 내 뜻대로 움직여 주었다면 당신이 과연 나라는 존재의 깊이를 단 한 번이라도 들여다보았겠습니까? 그들이 주는 서운함은 이제는 타인에게 향했던 집착의 끈을 놓고 자신의 내면으로 돌아오라는 자비로운 신호입니다. 남편의 무뚝뚝함이나 아내의 날선 잔소리가 유난히 가시처럼 돋아나 당신의 가슴을 찌를 때 그 가시는 당신의 마음 주머니에 가득 부풀어 있던 인정받고 싶은 욕구라는 풍선을 따끔하게 터뜨려주기 위해 존재하는 것입니다. 인생의 후반전에서 만나는 이런 미묘한 갈등과 상처들은 우리를 아프게 하지만 동시에 우리를 무한히 자유롭게 합니다. 기대가 없으면 실망도 없고 소유하려 하지 않으면 잃을 것도 없다는 그 명확한 진리를 우리는 오직 아픈 날의 끝자락에서만 눈물로 배울 수 있습니다. 맑은 날에는 보이지 않던 길가에 작은 풀꽃들이 비가 내려대지가 젖은 후에야 비로소 선명한 빛을 발하며 고개를 드는 것을 보십시오. 우리 마음의 자비심과 지혜 또한 고난이라는 비를 충분히 맞은 후에야 비로소 만개하게 됩니다. 오늘 당신의 하루가 유난히 힘들고 고달팠다면 그것은 당신의 마음밭에 이전에는 볼 수 없었던 새로운 지혜의 꽃이 피어날 준비를 마쳤다는 증거입니다. 구름이 아무리 짙게 깔려도 그 뒤에는 언제나 태양이 변함없는 빛을 머금고 있음을 추호도 의심하지 마십시오. 잠시 하던 일을 멈추고 눈을 감은 채 자신의 호흡에 집중해 보십시오. 지금 당신이 겪는 시련은 당신을 무너뜨리려는 파괴의 손길이 아니라 더 큰 평온을 담기 위해 마음의 그릇을 씻어내는 정화의 과정임을 믿으십시오. 3부 무심한 인연이 주는 역설적 선물. 가장 믿었던 사람에게 생각지도 못한 상처를 받는 날은 소금보다 더 짜고 칼날보다 더 날카로운 고통이 온몸을 휘감습니다. 오랜 세월을 함께하며 간이라도 빼줄 것 같던 버시인 나의 진심을 왜곡하여 소문을 내거나 자녀들이 부모의 노후보다는 자신들의 형편을 먼저 앞세울 때 우리는 인간이라는 존재에 대해 깊은 회의와 배신감을 느낍니다. 이러한 인간관계의 고통을 두고 전해지는 두 번째 화살의 비유가 있습니다. 길을 가다 화살 한 대를 맞으면 그 상처가 아프지만 그 화살을 왜 맞았는지 억울해하고 쏜 사람을 미워하며 마음으로 괴로워하는 것은 스스로 두 번째 화살을 쏘아 맞히는 것과 같다는 가르침입니다. 우리가 인연 때문에 괴로운 것은 어쩌면 그 사람의 행동보다 그가 내 마음 같아야 한다는 고집이 스스로에게 쏜 두 번째 화살 때문일지 모릅니다. 관계가 원만한 좋은 날에는 그 관계가 나의 영혼을 구속하는 보이지 않는 족쇄인 줄도 모른 채 안주하며 살아갑니다. 그러나 관계의 깊은 균열이 가고 찬바람이 쌩쌩 부는 굳은 날이 닥쳐오면 우리는 비로소 뼈저리게 깨닫습니다. 결국 이 길을 마지막까지 걸어가는 것은 오로지 나 자신뿐이라는 엄중한 사실을 말입니다. 심리학적 관점에서 볼 때 우리가 느끼는 실망감의 실체는 상대방이 변했기 때문이 아니라 내가 그려놓은 상대방의 허상을 여전히 붙잡고 있기 때문입니다. 자녀가 내 마음 같지 않은 것은 그가 비로소 부모의 품을 떠나 자신만의 길을 창조하고 있다는 건강한 신호이며 친구가 멀어지는 것은 서로가 주고받아야 할 인연의 숙제가 모두 끝났음을 알려주는 자연스러운 졸업장입니다. 이것을 서운함과 원망으로 받으면 그 자리는 지옥이 되지만 비워냄과 놓아줌의 기회로 받으면 그곳이 바로 걸림없는 극락이 됩니다. 좋지 않은 날의 연속은
당신을 외롭게 만들려는 것이 아니라 당신을 오롯이 혼자서도 충만한 기쁨을 누릴 수 있는 완성된 존재로 단련시키려는 지극한 배려입니다. 홀로 있는 시간의 고요함을 두려워하지 말고 즐기십시오. 누구의 눈치도 보지 않고 오직 나의 내면과 깊은 대화를 나누는 그 시간이 세상 사람들이 말하는 그 어떤 좋은 날보다 가치 있고 성스러운 시간임을 알게 될 것입니다. 인간관계의 폭풍이 지나간 뒤 황량해진 마음의 대지 위에서 비로소 당신은 타인의 박수갈채 없이도 스스로 빛나는 내면의 등불을 발견할 수 있습니다. 진정한 인연은 서로를 구속하고 채우는 것이 아니라 각자의 고독을 존중하며 멀리서 묵묵히 바라봐주는 적당한 거리감에 있음을 이제는 이해할 나이가 되었습니다. 4부 어둠이 가르쳐준 빛의 무게. 밤이 깊어갈수록 하늘의 별은 더 초롱초롱하게 빛나고 어둠이 짙게 깔릴수록 새벽의 동은 더 장엄하게 터옵니다. 만약 우리가 인생의 쓰디쓴 맛을 전혀 알지 못한다면 과연 달콤함이 무엇인지 진정으로 정의할 수 있겠습니까? 젊은 날의 고생이 성공이라는 건물을 짓기 위한 단단한 디딤돌이었다면 인생의 후반전에서 겪는 시련은 영혼의 평화를 일구기 위한 비옥한 걸음과 같습니다. 몸이 예전 같지 않아 자꾸만 병원 문턱을 넘나들고 약봉지가 늘어가는 일상을 마주할 때면 우리는 세월의 무상함에 깊은 한숨을 내뱉습니다. 하지만 그 아픈 날들이 있기에 우리는 비로소 매일 아침 눈을 뜨고 내 발로 땅을 딛는 행위 자체가 기적인지를 느끼게 됩니다. 이런 절망의 순간에 어느 깊은 우물에 빠진 노새의 이야기를 떠올려 보십시오. 주인은 노새를 구할 길이 없어 산채로 묻으려 위에서 흙을 쏟아부었지만 노새는 떨어지는 흙더미를 몸에서 털어내고 그 흙을 밟고 올라서기로 결심했습니다. 흙이 쏟아질 때마다 노새는 발밑을 높였고 결국 무사히 우물 밖으로 걸어 나왔습니다. 우리의 시련도 이와 같습니다. 세상이 쏟아붓는 고통의 흙더미를 그저 맞고만 있다면 매몰되겠지만 그것을 털어내어 발밑에 쌓는다면 그것은 당신을 더 높은 곳으로 이끄는 계단이 됩니다. 시련은 우리를 한없이 낮추게 하고 그렇게 낮아진 마음의 바닥에서야 비로소 우리는 세상의 진실한 아름다움을 똑똑히 보게 됩니다. 어둡고 고통스러운 날들은 가짜 인연을 걸러내고 진짜 보석 같은 사람을 찾아내게 하는 인생의 정교한 채와 같습니다. 내 삶에 찾아온 사나운 폭풍우 덕분에 누가 나와 함께 비를 맞아줄 진실한 동반자인지 명확하게 가려낼 수 있게 된 것입니다. 그러니 지금 일이 풀리지 않는다고 해서 고개를 숙이거나 낙담하지 마십시오. 그 깊은 어둠 속에서 당신은 진실한 사랑과 거짓된 가식을 구별해내는 밝은 영안을 얻고 있는 중입니다. 어둠은 빛을 삼키는 존재가 아니라 빛을 더욱 돋보이게 하는 배경일 뿐입니다. 당신의 삶에 어둠이 찾아왔다는 것은 이제 곧 당신이라는 존재가 세상을 환하게 밝힐 준비가 되었다는 뜻이기도 합니다. 고통의 터널이 길게 느껴진다면 그만큼 그 터널 끝에서 만날 빛의 찬란함이 상상을 초월할 것임을 믿으십시오. 상처난 가슴 사이로 타인의 아픔을 수용할 수 있는 거대한 바다가 생겨납니다. 어둠이 가르쳐준 그 빛의 무게를 소중히 간직하십시오. 5부 인생의 사계절을 받아들이는 태도. 겨울이 유난히 춥고 길다고 해서 다가올 봄을 원망하거나 씨앗을 미리 포기하는 농부는 없습니다. 겨울에 매서운 칼바람이 있어야 땅속의 해충이 죽고 대지가 깊은 휴식을 취하며 새봄의 생명력을 비축할 수 있기 때문입니다. 우리의 인생도 일이 내 뜻대로 되지 않고 마음이 한없이 가라앉는 시기는 당신의 인생이 잠시 겨울을 지나고 있을 뿐입니다. 우리가 닮아야 할 대상은 바로 숲속의 대나무입니다. 대나무가 그토록 높이 자라면서도 꺾이지 않는 이유는 중간중간에 마디를 만들기 때문입니다. 그 마디는 성장이 멈추는 시기에 생깁니다. 고통스럽고 정체된 그 시간들이 쌓여 단단한 마디가 되고
그 마디 덕분에 대나무는 폭풍우 속에서도 다시 일어설 수 있습니다. 많은 이들이 삶의 굳은 날을 만나면 어떻게든 그 상황을 빨리 벗어나야 한다는 강박에 처절하게 발버둥을 칩니다. 슬픈데도 억지로 입꼬리를 올리고 힘든데도 괜찮은 척 자신을 채찍질하며 세상의 속도에 맞추려 합니다. 하지만 그것은 한겨울에 에어컨을 틀어 억지로 추위를 잊으려는 것만큼이나 어리석은 행동입니다. 마음이 시리고 아픈 날에는 그저 그 아픔을 가만히 응시하며 자신에게 무조건적인 휴식을 허락해야 합니다. 지난 세월 동안 당신은 얼마나 치열하게 살았습니까? 남들에게 뒤처지지 않는 좋은 날을 만들어내기 위해 당신은 늘 전력 질주해 왔습니다. 이제는 그 무거운 짐을 잠시 내려놓고 인생의 날씨에 몸을 맡기십시오. 좋지 않은 날이 오면 지금은 내 영혼이 잠시 숨을 고르며 마디를 다져야 할 계절이구나 하고 받아들이는 넉넉한 여유가 필요합니다. 우리가 현실에 저항하면 할수록 고통은 꼬리에 꼬리를 물고 커지지만 그 흐름에 순응하며 몸을 맡기면 고통은 이내 강물처럼 조용히 흘러갑니다. 인생이 만약 화창한 봄날 뿐이라면 우리는 영혼이 성숙해질 천금 같은 기회를 잃게 됩니다. 한여름에 뜨거운 열기가 있어야 들판의 과일이 달콤하게 익어가고 늦가을에 쓸쓸한 낙엽이 져야 그 영양분이 뿌리로 내려가 나무를 살찌우는 법입니다. 마찬가지로 당신이 흘린 그 쓴 눈물과 깊은 밤의 한숨은 당신이라는 존재의 향기를 더욱 그윽하게 익히는 없어서는 안 될 지극한 자양분입니다. 열매는 폭풍우 속에서 더욱 단단해지고 인간은 시련 속에서 비로소 신성을 발견합니다. 오늘 당신이 처한 계절이 비록 눈보라치는 삭막한 겨울일지라도 그 차가운 눈 아래에서는 이미 수천 개의 봄의 씨앗들이 기지개를 켜며 꿈틀거리고 있음을 잊지 마십시오. 겨울을 견딘 자만이 봄의 환희를 온전히 누릴 자격이 있고 어둠을 지나온 자만이 새벽의 소중함을 온몸으로 노래할 수 있습니다. 계절은 돌고 돕니다. 지금의 고통이 영원할 것 같지만 이 또한 반드시 지나가리라는 자연의 약속을 믿으십시오. 육부 역설의 지혜 비어 있기에 충만한 삶. 세상 사람들은 무언가를 더 많이 소유하고 공간을 빽빽하게 채우는 것만이 복을 받는 길이라 말합니다. 하지만 인생의 깊은 풍미를 아는 참된 지혜자들은 오히려 비워내는 것이야말로 진정한 축복임을 알고 있습니다. 어느 학자가 큰 스님을 찾아가 지혜를 물었을 때의 일입니다. 스님은 그의 찻잔에 차를 계속 부어 넘치게 했습니다. 학자가 소리치자 스님은 당신의 마음도 이 찻잔처럼 자기 생각으로 가득 차 있으니 비우기 전에는 어떤 새로운 지혜도 담을 수 없다고 말했습니다. 우리의 삶도 이와 같습니다. 좋은 일들로만 가득 채워진 삶은 언뜻 화려하고 부러워 보이지만 사실은 새로운 지혜나 타인의 슬픔이 들어올 틈바구니가 전혀 없습니다. 반면 극심한 상실로 인해 커다란 구멍이 뚫린 마음은 역설적이게도 더 크고 더 깊은 세상의 해안을 오롯이 담아낼 수 있는 신성한 그릇이 됩니다. 자녀들이 하나둘 둥지를 떠나고 텅 빈 집안의 정막만이 감돌 때 그 공허함을 외로움으로 채우려 하지 마십시오. 그 빈 공간은 비로소 당신이 근원과 1대1로 대면할 수 있는 거룩한 성소이며 평생 타인을 향해 있던 눈동자를 돌려 자신의 내면을 깊이 들여다보는 맑은 거울의 방입니다. 우리는 무엇인가를 상실했을 때 비로소 내가 평소에 가졌던 것들이 얼마나 소중했는지를 깨닫습니다. 건강을 잃어봐야 평범하게 숨쉬는 고마움을 알고 재물을 잃어봐야 물질의 덧없음을 알며 사람을 잃어봐야 진실한 관계의 무게를 가늠하게 됩니다. 이런 거대한 깨달음은 절대로 모든 일이 술술 풀리는 좋은 날에는 찾아오지 않습니다. 현대 사회의 수많은 이들이 불안과 우울에 시달리는 근본 원인은 단 한순간도 좋지 않은 상태에 머무는 것을 용납하지 못하는 마음의 편협함에 있습니다.
늘 즐거운 에너지가 넘쳐야 하고 늘 무언가를 생산해야 한다는 강박관념이 우리의 영혼을 갉아먹고 있습니다. 참된 지혜는 아무것도 하지 않는 날의 가치와 슬픔에 푹 젖어 있는 날의 신성함을 기꺼이 인정하는 데서 출발합니다. 슬픔은 마음의 때를 씻어내는 영혼의 비누와 같고, 고독은 번잡한 생각의 소음을 정화해주는 깊은 종소리와 같습니다. 만약 당신의 삶에 좋은 날만 계속되었다면 당신은 아마 평생을 자기중심적인 껍데기로 살았을 것입니다. 하지만 굳은 날이 있었기에 당신은 자신만의 단단한 알맹이를 형성할 수 있었습니다. 비어있기에 우리는 바람 소리를 담을 수 있고, 비어있기에 우리는 달빛을 머금어 세상에 다시 나누어 줄 수 있습니다. 오늘 당신의 마음이 허전하다면 그것은 더 큰 지혜를 선물하기 위해 빈자리를 마련해 둔 것이라 믿으십시오. 7부 모든 날이 참으로 좋은 날입니다. 이제 이 긴 여정의 마지막 길목에 서서 다시 한번 조용히 스스로에게 물어보십시오. 정녕 당신이 원했던 그 좋은 날들만이 당신을 구원하고 성장시켰습니까? 폭풍우가 몰아치던 밤, 자녀가 잘못될까 기도했던 그 간절함이, 믿었던 인연의 배신에 홀로 밤길을 거두며 자신을 다독였던 그 강인함이 오늘의 당신을 지탱하는 가장 거대한 뿌리가 되지 않았습니까? 해변에서 불가사리를 바다로 던지던 노인의 이야기가 있습니다. 수만 마리의 불가사리가 해변에서 말라가고 있을 때 노인이 한 마리씩 던지자 누가 무엇이 달라지겠냐고 물었습니다. 노인은 방금 던져진 저 한 마리에게는 온 세상이 달라진 것이라고 대답했습니다. 우리의 삶 또 매 순간 그 노인과 같습니다. 좋지 않은 날이라며 포기하는 대신 그 안에서 단 하나의 의미라도 찾아낸다면 당신의 온 세상은 바뀌기 시작합니다. 지나온 길을 굽어보니 단 하루도 버릴 날이 없습니다. 기뻐서 소리내어 웃었던 날은 추억이 되었고, 슬퍼서 밤새 울었던 날은 타인의 슬픔을 안아주는 영혼의 깊은 바다가 되었습니다. 화가 나서 분통을 터뜨렸던 날은 나의 보잘것없는 한계를 깨닫게 해주었고, 좌절해서 주저앉았던 날은 다시 일어나는 법과 땅의 소중함을 가르쳐 주었습니다. 인생이라는 거대한 도화지에 밝고 화사한 색깔만 칠한다면 그 그림은 결코 명작이 될 수 없습니다. 어두운 색들이 적절한 위치에서 서로를 받쳐주어야만 비로소 그림에 입체감이 생기고 생동감이 살아나 사람들의 심금을 울리는 대작으로 거듭나는 법입니다. 당신의 삶은 지금 이 세상에 단 하나뿐인 웅장한 예술 작품으로 완성되어 가고 있습니다. 풍파 속에서도 자신을 잃지 않고 견뎌온 그대의 고귀한 영혼에 머리 숙여 깊은 경의를 표합니다. 이제는 좋은 날과 나쁜 날을 날카롭게 구별짓던 마음의 문턱을 살며시 낮추어 보십시오. 해 뜨면 해 떠서 좋고, 비 오면 비 내려서 좋은 그 무심의 경지에 이를 때 그대는 비로소 진정한 자유인이 됩니다. 오늘 이 영상을 보시는 모든 분의 가슴 속에 바깥 날씨가 어떠하든 상관없이 늘 은은하게 타오르는 평온의 등불이 켜지기를 간절히 축원합니다. 그대의 걸음걸음마다 지혜의 향기가 가득하기를, 그대의 숨결마다 지극한 축복이 깃들기를 바랍니다. 모든 날이 참으로 좋은 날입니다. 당신이 살아 숨쉬는 이 순간이 대자연이 선사하는 가장 눈부신 기적입니다.